ఈ మంత్రంలో బలవర్తకరణ బలಕ್ಕೆ వస్తుంది అలా కూడి రాజ్యాంగం స్వామి స్వామి భగవత్తమన్నిల్లే జగత్త కన్న తిరువనాడే వరశ్రమించి కర్మభూమి ధర్మరక్షణ కూడా మెచ్చమైన ఇష్టపట్ల జపతమాన నాదకైమా కన్యాకుమ కలవచ్చున్నారనుకుంటా ఆ మెచ్చమైన తిట్టుమ ధర్మరక్షణ మూడి ముచ్చిన మనం చెనికి ధర్మల విష్ణునవతన విష్ణుగావరత్న జగత్త కన్న తిరువనాడే వరశ్రమించి కర్మభూమి ధర్మరక్షణ ఆగి కట్టేటువంటి కుమారతార కుమార్ ఇద్దరు చిన్న మన కుమార్ ఇద్దరు ఆశీర్వాద మాజోగుడు కుమార్ ఇంకో నిర్మాణకుండా అలాంతరిక ಎಲ್ಲಾರು ನಮ್ಮನ್ನು ಮನೆ ಅಡಿಯಾರು అలా వెన్ను కాకుండా అలా చిత్తకి మధ్య చెప్పిందా ఎవరి వచ్చిన ఎవరి వచ్చిన జాతి నీకు చెప్తున్నాను ఎంత గిట్టుకోవాలి పట్ట కాపు సభని వచ్చి రాష్ట్రపతి దగ్గర ముందు విమానం వచ్చి ఉందా కళ్యాణ అధికారులు జోడుకున్నప్పుడు చెప్పండా మన కళ్యాణ పెట్టి వస్తుంది తావుడుతో ఒక తిరిగి ನನ್ನ ಬಟ್ಟೆಗೆ ಬಜ್ಜೆಗಡೆ ರಾಯ್ತಾರೆ ಅಧಿಕಾರ ಧರ್ಮಕ್ಕೆ ಬುದ್ಧಿ ವೃತ್ತಿ ಹೇಳಿಕೊಂಡ ಆ ಬಟ್ಟೆಗೆ ತಗೊಂಡು ತಪ್ಪ ಅಂತಾರೆ ಅಲ್ಲ ಹಲವಾರು ತಾವು ಕಟ್ಟೆ ಜಾತಿ ಜಾತಿ ಚರ್ಚಿಸಿ ಈ ರಾಜ್ಯ ವರ್ತಿಸಿದ ಕಾಲ ಈ ರಾಜ್ಯ ರಾಜರು ಮಾಗಣಪತಿ ಮಾರುದ್ರ ಮಾಪೂಜೆ ತರಕೊಂಡು ಗ್ರಾಮಗತ ರಾಷ್ಟ್ರಪತಿ ತರಕಾರಿ ಬ್ರಾಹ್ಮಣಾಧಿಕಾರ ವೈದ್ಯರ ರಾಜರ ಪ್ರತಿ ಮಾರಿ ಧರ್ಮ ಬರ್ತಂದು ಕಾರ್ಯಕರ್ತರ ಮಾರಿ ಹಿಸ್ಕೊಳ್ತಂದ ನಲಭೂಮಿ ಒಡೆಯ ಗುರುತಪಡುತ್ತಂದು ನಲವಳಿಕೆ ಧರ್ಮಕ್ಕೆ ಮನಸ್ಸಿನ ಬಾಕಿ ಯಾವ ಸಮಾನ ಈ ಮಂಡಲ ಅಧಿಕಾರ ವ್ಯವಸ್ಥೆ ಧರ್ಮಚಾರ ಧರ್ಮ ವಸ್ತುಂದು ಕುಟುಂಬದ ಹಿರಿಯರ ಅಂತರ್ಭಕ್ತಿ ಯಾವ ಧರ್ಮಚಾರ ಪ್ರಸಿದ್ಧ ಅಮಿತ ನಿರ್ವಹಿತ ಬಂದಿಲ್ಲಿ ಯಾವ ಕಾಲಾಧಿಕ ವರ್ಷ ಮಂಡಲ ಅಧಿಕಾರ ಅಂದಲ್ಲ ಈ ಕಾಲ ಇತರ ಕಾಲಾಧಿಕ ವರ್ಷ ದೇವಸ್ಥಾನದಲ್ಲ ಸಮಯ ಸಂದರ್ಭ ನಿಮ್ಮ ಕಾಲವರ್ತನೆ ಧರ್ಮಚಾರ ಕಲೆ ಮನರಂಜನೆ ನೆಲಪಟ್ಟಿನ ಶಕ್ತಿ ಅಂದಲ್ಲ ದಾಳಿ ಕಾಲ ಮಂತ್ರಿ ಬಾಯ್ತು ಈ ಕಾಲ ದೇವರ ಧರ್ಮಚಾರ ಬೇರೆ ಮತ್ತು ಒಳ್ಳೆ ಬಾಲಭಕ್ತಿ ఆపత్తు గోదరు ధర్మచారి భక్తుల ప్రమాణి భాష ఆపత్తులు ఎవరు రాజ్యం పన్నది ధర్మచారి చెప్పారు ఆపత్తు ఆపత్తు ధర్మచారి పన్నది అలాంటి భాషకున్నారు చాలా మంది మనంతా పార్టీలకైతే మాధ్యమ ప్రవేశించారు ఇక్కడ వాళ్ళ జాగ్రత్త మంది కుట్ర మధ్య సాగనెక్కండి అవతప్పు నేను మనపై వచ్చిన జలకింగవచ్చు జాబు దగ్గర భక్తుల ప్రమాద దగ్గర భక్తాధికారులు సమాజకుండా గ్రామాధికార మాపూజ కలుగుతుంది గ్రామాధికార వైద్య రాజవారి నుంచి ధర్మం వస్తుంది కార్యకర్త మారి నిర్మొస్తుంది అలా ముందే నగరం చిత్తమూల సంతపడుతుంది ఈ మండలి ಧರ್ಮದಲ್ಲಿ ಬಲವರ್ತಕ್ಕೆ ಬಲಕ್ಕೆ ಬರ್ತದೆ ಕುಲಾಕರ ಭಕ್ತಿಯಲ್ಲಿ ಆನಂದ ಧರ್ಮಕ್ಕೆ ಬಲವೈಕರಿಗೆ ಭೂಮಿ ಮತಮಂಡಲ ಭೂಮಿಯ ಧರ್ಮಚರ್ಯ ಮನಮೆಂಚಾలి ಮನಮೆಂಚಲು ಮಾಡಿಕೊಂಡ ಮತ್ತಲ್ಲಾలి ಊಟ ಮಾತ್ರ ಏರಿಸಿದ ಸುತ್ತಿಗೆಯಲ್ಲಿ ಏರಿಸಿದ ರಾಜಕೀಯ ಮಾಯಗುಂಡೆ ಜೋಗಬಲ
Thank you.